สวัสดีเจ้า คลิปนี้นะเจ้า อี่แม่จะมาอู้เถิงสุภาษิตสอนหญิงนะเจ้า เป๋นแบบล้านนา เป๋นกำบ่าเก่าตี้คนเฒ่าคนแก่สอนไว้นะเจ้า มีกำว่าอะหยังพ่องก็ไปฟังกั๋นเลยนะเจ้า ข้อนึ่ง ผ่อจายมีผญา ต้องผ่อยามเมื่อกิ๋นเหล้า ข้อนี้นะเจ้า แปลว่า เวลาแม่ญิงนะเจ้า จะเลือกคู่ครอง ก็หื้อผ่อป้อจายต๋อนเปิ้นกิ๋นเหล้าแล้ว ว่าเปิ้นมีสติอยู่ก่อ สามารถไปเยียะเวียกเยียะก๋านได้ก่อ ดูแลครอบครัวได้ก่อ กิ๋นได้ก็ต้องทำงานได้นะเจ้า ข้อสอง จะมีผัวอย่ากั๋วต๊อง อันนี้เป๋นสุภาษิตต๋อนสมัยบ่าเก่านะเจ้า หมายความว่า แม่ญิงทุกคนนะเจ้า ถ้ากึ๊ดจะเอาผัวแล้ว เอาสามีแล้ว บ่ดีกั๋วก๋านมีลูก บ่ดีกั๋วก๋านต๊อง ทุกคนจะต้องเป๋นแม่ แต่สมัยนี้มันเปลี่ยนไปเนาะ แล้วเฮาก็เอามาประยุกต์ใจ๊ละกั๋นเนาะ ข้อสาม มีผัวมีลูก เหมือนเชือกผูกมัดแข้งมัดขา เวลาแม่ญิงมีลูกมีผัวแล้วก็ต้องมีพันธะ เฮาจะต้องดูแลครอบครัว ดูแลบ้านหื้อสะอาดเรียบร้อย ต้องรับผิดชอบ ต้องเป๋นคนใหญ่ก็ว่าได้นะเจ้า ข้อสี่นะเจ้า มีผัวมีลูก มีโซ่ผูกพันชั่วชีวิต มีลูกมีผัว ก็เหมือนมีโซ่คล้อง มีภาระ มีหน้าตี้ต้องฮับผิดชอบ ผัวเลิกกั๋นไปก็เป๋นคนอื่น แต่ลูกก็คือความผูกพันของเฮา จาใดเฮาก็ต้องฮับผิดชอบ ข้อห้า แม่ญิงเตือนแม่ญิงด่า หื้อพิจารณาดีๆ อันนี้ก็เป๋นกำสอนนะเจ้า กำสอนตี้ว่าเวลาใผว่าใผเตือนหยังฮู้จักฟัง แล้วกึ๊ดพิจารณาว่าสิ่งนั้นดีหรือบ่ดี เฮาก็สามารถนำเอามาใจ๊ได้นะเจ้า ข้อหก เป๋นสาวเปิ้นจั้งว่าฮ้าย เป๋นแม่ฮ้างแม่ม่ายเปิ้นจั้งดูแควน สมัยตะเมินนะเจ้า ก๋านตี้เฮาจะเยียะอะหยังเนี่ย เฮาต้องดูแลตั๋วเองหื้อดีๆ เพราะกำคน บ่ว่าเฮาจะเยียะดีหรือเยียะบ่ดี ก็มีตึงคนฮักคนจังนะเจ้า บ่ว่าสมัยไหน สมัยนี้ก็เหมือนกั๋น แต่สมัยนี้เขาอาจจะฮับได้ในส่วนตี้ว่าเป๋นแม่ฮ้างแม่ม่ายเนาะ ขอหื้อตั๋วเก่าอะ ทำตั๋วเองหื้อมีคุณค่า แค่นั้นพออะเจ้า บ่ว่าสถานะใด ขอหื้อเป๋นคนดี กำบ่าเก่าเขาสอนไว้ ฝากกดไลก์ กดแชร์ กดติดตาม กดกระดิ่งหื้ออี่แม่ตวยนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ คลิปนี้ไปละเจ้า บ๊ายบาย